Hello, Namaste. This is Arun from the Green Channel. Hi everyone, hope you are all staying safe. This is me, your Arun from the Green Channel. Welcome back to the Green Channel. సో మనం ఈ బాగా వర్షాలు పడిన తర్వాత మన గార్డెన్ అప్డేట్స్ ఇవ్వలేదని చెప్పి సో వీఆర్ బ్యాక్ హియర్ విత్ అవర్ అప్డేట్స్ ఫ్రమ్ ద గార్డెన్. ఈ మనకి లాస్ట్ ఫ్యూ మంత్స్లో పడినటువంటి వర్షాలకి ఐఎమ్ షూర్ అందరి టెర్రస్ గార్డెన్స్కి ఏదో రకంగా కొంచెం మెయింటెనెన్స్ ఎక్కువై ఉంటుంది. సో టబ్స్లో లేదంటే ఈ బ్యాగ్స్లో నీళ్లు నిండిపోవడం కానీ లేదంటే సాయిల్ అంతా ఒక రకంగా అయిపోవడం కానీ సో వీటికి ట్రీట్మెంట్ అవసరం. సో డెఫినెట్లీ నా ఇప్పుడు కొంచెం వానలు అవి తగ్గినాయి కాబట్టి కొంచెం బాగు చేసుకునే టైం వచ్చింది. ఈ టైంకి మనకి పాడైపోయినవి లేదంటే ముదురుగా ఉన్నవి అవి తీసేసి మళ్ళీ ఫ్రెష్గా గార్డెన్ అంతా తయారు చేసుకునేటువంటి టైం ఇది. సో అదే యాక్టివిటీలో సో మనం కూడా మన గార్డెన్లో కొంచెం మార్పులు చేర్పులు చేయడం జరిగింది. అండ్ ఈ వర్షాలకి కొన్ని చాలా ఫ్రెష్గా ఉన్నాయి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇది చూస్తే ఈ ఇక్సోరా అసలు ఇది ఎంత బ్యూటిఫుల్గా ఉంది. ఇది మొత్తం చెట్టు నిండా మీరు ఇట్లా రౌండ్గా చూస్తే ఫుల్గా ఫ్లవర్స్ ఉంది. సో ఇట్లా దీని పక్కన మనకి ఇక్కడ ఒక నిమ్మ చెట్టు ఉంది. ఈ నిమ్మ చెట్టుకి ఇది ఒక రౌండ్ అంతా కాయలు వచ్చినాయి. మొన్న రీసెంట్గా మన పోస్టుల్లో కూడా పెట్టాం. తర్వాత ఇప్పుడు చూస్తే మొత్తం అన్ని వైపుల నుంచి చిగుళ్ళు ఉన్నాయి. దానికి పూత కూడా ఉంది. యూ కెన్ సీ ఇట్. ఇక మళ్ళీ కొద్ది రోజుల్లో వీటన్నిటికీ కాయలు తయారైపోతాయి. సో ఇట్లా మనకి అన్నీ ఈ కొత్త కొత్త కొన్ని మొక్కలు ఎడిషన్స్ ఉన్నాయి. తర్వాత రీసెంట్గా మనం యాక్చువల్గా ఏంటంటే ట్రిప్స్ ఉన్నాయి. కొన్ని షిరిడి ఒకటి వెళ్ళాను, తర్వాత రీసెంట్గా తిరుపతి వెళ్ళాము. ఇలా రకరకాల అప్డేట్స్ కూడా ఉన్నాయి మీకు. సో వీ విల్ గివ్ యూ షిరిడి ట్రిప్ మాత్రం నెక్స్ట్ వీడియో తీస్తాను, అది మాత్రం మిస్ అవ్వకుండా చూడండి. బికాస్ దెర్ ఈస్ అ వెరీ సీరియస్ అండ్ గుడ్ ఇన్ఫర్మేషన్ దట్ ఐమ్ గోయింగ్ టు గివ్ యూ. ట్రిప్ మీరు కనుక డ్రైవ్ చేస్తూ వెళ్ళేటైతే చాలా ఇంపార్టెంట్ విషయం ఉంది. సో అది నేను నెక్స్ట్ వీడియోలో చేస్తాను. కీప్ వాచింగ్. ఇవాళ విషయానికి వస్తే చెప్పాను కదా, సో మనకి కొన్ని మొక్కలు చాలా మంచి గ్రోత్ ఉన్నాయి. వాటిల్లో ఒకటి ఇట్లా పూల వెరైటీలు మనకి ఇంకా ముందుకు వెళ్తూ మనం వేరేవి కూడా మాట్లాడుకుందాం. సో మన దగ్గర గోంగూర ఒకటి బాగా వచ్చింది. సో ఇక్కడ చూస్తే మనకి ఇది ఆకుకూర. ఇది మీకు ఎంతమందికి తెలుసో తెలీదో, దీని పేరు చెన్నంగి అంటారు. ఇది మనకి ఆకుకూర. ఇది కూడా చక్కగా వచ్చింది. అండ్ ఈ అరటివి కూడా మీకు మధ్యలో ఈ అరటి ఈ మువ్వాకులు వస్తున్నాయి, అవి బాగా వస్తున్నాయి. తర్వాత ఈ మిర్చి ఒకటి మొన్న ఆకులు అవన్నీ తీసాం కొంచెం ముదిరివి, ఇవి కూడా చాలా మిర్చీలు వచ్చినాయి. అండ్ ఇక్కడ చూస్తే మనకి గోంగూర ఉంది. ఇక్కడ ఒక చోట కాదు, ఇది స్టార్ట్ పాయింట్ కానీ బట్ 4-5 చోట్ల ఉంది గోంగూర. ఈ ధనాసు గోంగూర ఉంది. సో ఇవాళ రేపు ఇది అంతా హార్వెస్ట్ చేస్తాము, కానీ మీకు ఒకసారి చూపిద్దామని. సో ఈ గోంగూర అయితే ఇప్పుడు మనకి గార్డెన్ నిండా ఉంది. దీంతోపాటు రీసెంట్గా మనం అంతకుముందు ఈ గోవా ట్రిప్స్ కానీ లేకపోతే వేరే చోటుకి వెళ్ళినప్పుడు ఇవి తీసుకొచ్చినవి చూపించాను. ఒకటి మామిడి అల్లం, ఒకటిను నల్ల పసుపు ఒకటి. సో వాటిల్లో ఇప్పుడు మీకు వీటిని గుర్తుపట్టడానికి ఇక్కడ క్లియర్గా ఇట్లా కనిపిస్తుంది మీకు. ఇది కొంచెం సన్నగా అట్లా ఉన్నదైతే ఇది మామిడి అల్లం. ఇంకొంచెం ఒకరో డార్క్గా ఉంటుంది, ఇక్కడ నుంచి ఇక్కడ దాకా డార్క్గా లైన్ ఉంటుంది, అదైతే కనుక నల్ల పసుపు. పసుపులో రకరకాలు ఉన్నాయి, బట్ మెయిన్గా మనకి నల్ల పసుపు మీరు ఇట్లా పసుపు వచ్చిన తర్వాత కట్ చేస్తే దాంట్లో లోపల కొంచెం డార్క్గా ఉంటుంది. ఇదేమో ఇవన్నీ మామూలు పసుపువి. సో ఇప్పుడు రీఅరేంజ్మెంట్స్ చేసే దాంట్లో ఇవన్నీ తీసుకొచ్చి ఒక చోట పెట్టాం. మీకు మన గార్డెన్ ఫాలో అవుతున్న వాళ్ళకి రెగ్యులర్గా ఈ ఏరియా నీకు తెలిసి ఉంటుంది. సో ఇక్కడ అంతకుముందు ఇక్కడ వేరే చోట అట్లా రకరకాలుగా ఉంటే అవన్నీ తీసుకొచ్చి ఒక చోటగా పెట్టామన్నమాట. సో దట్ మనకి ఈ గ్రోత్ అది చూసుకోవడానికి బాగుంటుంది. తర్వాత వచ్చి మనం ఇక్కడ ఒక చిన్న మార్పు చేసాం. ఈ ఫ్రేమ్ మనకి అటు వేరే వైపుగా ఉండేది. సో ఈ ఫ్రేమ్ ఇప్పుడు ఏంటంటే మెయిన్గా మనకి వచ్చిన డెవలప్మెంట్లో ఒకటి ఈ డ్రాగన్ ఫ్రూట్స్ మనకి స్టార్టింగ్లో సీడ్స్ నుంచి పెట్టిన ఉన్నాయి. తర్వాత కొన్ని మనకి గ్రూప్స్లో మనకి ఈ వ్యూవర్స్లో వచ్చి షేర్ చేసిన వాళ్ళు ఉన్నారు. ఓవరాల్గా వాటికి వచ్చినటువంటి డెవలప్మెంట్ బేస్ చేసుకొని దానికి ఫ్రేమ్ కొంచెం సపోర్టింగ్గా ఉండటం కోసం ఇప్పుడు ఇక్కడ ఒకటి ఉంది. ఈ బ్యాక్ సైడ్ను కూడా మనం కొన్ని పెట్టాం. సో అది ఎలాగో ఫ్రేమ్స్ పట్టుకొని వెళ్తుంది కాబట్టి ఆ మిగతా స్పేస్ని మనం ఇలా వాడుకోవడానికి ఒక ఫ్రేమ్ చేయించుకున్నాం అంతకుముందు. ఆ ఫ్రేమ్ని ఇటు మూవ్ చేసి కొంచెం ఇట్లా ఫ్లవర్స్ అవి డెకరేట్ చేసుకున్నాం. ప్యాషన్ ఫ్రూట్ ఇట్లా పైన వెళ్తుంది. సో ఈ ప్లేస్ని దిస్ ఈజ్ అ న్యూ అరేంజ్మెంట్ ఫర్ అస్. ఇది నాకైతే చాలా బాగా నచ్చింది ఈ ప్లేస్. ఇప్పుడు ఇక్కడ ఇట్ లుక్స్ రియలీ గుడ్.
ఈ సపోర్ట్తో త్వరలో ఈ డ్రాగన్ ఫ్రూట్ వస్తాయని ఎదురు చూస్తున్నాం. అదైతే పెరుగుదల బాగుంది. అండ్ ఇటు వస్తే మనకి జామ అంతకుముందు చాలాసార్లు ఇది ఆ వెనకాల వైట్ పౌడర్ లాంటిది వస్తుంది. సో ఆ వైట్ పౌడర్ అన్నీ పోయి దాన్ని 4-5 సార్లు ఆకులన్నీ తీసేసి దానికి వేప నూనె ఇట్లాంటివన్నీ దానికి స్ప్రే చేయడం వల్ల ఇది బాగుంది. ఇప్పుడు మనకి ఇక్కడ పిందెలు కూడా ఉన్నాయి. ఈ తొందరలో ఇందులో నుంచి జామకాయలు కూడా తీసుకోవచ్చు. ఈ జామ చెప్పేటప్పుడు మన దగ్గర ఇంకొక జామ ఉంది, అది స్ట్రాబెర్రీ గువావా అంటారు, స్ట్రాబెర్రీ జామ. ఇది కూడా తీసుకొచ్చి ఆల్మోస్ట్ 1.5 year 2 years అవుతుంది. స్టార్టింగ్లో ఇది కేరళ నుంచి ఆన్లైన్లో తెప్పించినది. అది మీకు అక్కడ కనిపిస్తుంది, చూపిస్తాను. అది సో ఇది ఒకటి ఉంది. సో మీకు ఒక నోటిఫికేషన్. సో ఇది యాక్చువల్గా బర్డ్స్ ఆఫ్ ప్యారడైజ్ అంటారు. సో ఇది ఫ్లవర్ ఇట్లా ఎల్లోగా వస్తుంది, ఒక 3 layers దాకా వస్తుంది. ఇవి మన దగ్గర కొంచెం ఎక్సెస్గానే ఉన్నాయి. ఇఫ్ సంబడి ఆర్ ఇంట్రెస్టెడ్, నేను మీకు మనకి మెసేజ్లో పెట్టండి కామెంట్స్లో. సో మీరు వచ్చి ఇది తీసుకెళ్ళచ్చు. కొన్ని డెఫినెట్లీ అవైలబుల్ ఉంటాయి. సో మీరు కాంటాక్ట్ చేయండి, మేము డెఫినెట్గా కొన్ని మీకు ఐ కెన్ షేర్ ఫర్ షూర్. తర్వాత వచ్చి ఇప్పుడు ఇందాక చెప్తున్నాను కదా ఇక్కడ, సార్ ఆఫ్ కోర్స్ మనకి దొండ మామూలే. ఇది లాస్ట్ వీడియోస్ చూసే ఉంటారు. ఇదైతే రెగ్యులర్గా అలా వస్తూనే ఉన్నాయి. ఇప్పుడు ఎప్పుడు వచ్చి పైకి వచ్చినా అట్లా కోసుకోవడానికి రెడీగా ఉంటాయి. సో నిన్నే మళ్ళీ కోసాము, అయినా ఇంకా ఉన్నాయి. ఇవి ఆకుల మధ్యలో అట్లా దాక్కొని కొన్ని ఉంటాయి. ఇది చూపిస్తున్నాను కదా ఇందాక, స్ట్రాబెర్రీ గువావా అని. సో ఇది స్ట్రాబెర్రీ గువావా. దీనికి చూడండి, ఇప్పుడు ఇక్కడ అన్నీ ఈసారి చాలా రోజుల తర్వాత దీనికి చెట్టు నిండా పోత వచ్చింది. అంతకుముందు 1-2 సార్లు పోత వచ్చింది కానీ అంతగా నిలవలేదు. సో ఐ హోప్ ఈసారి కొంచెం నిలుస్తుంది అనుకుంటున్నాం. మొత్తం ఎక్కడ చూసినా అంతా పోతుంది. ఇక్కడ ఉంది, తర్వాత ఇక్కడ ఉంది, ఇదంతా అదే. ఈ చెట్టుకి ఇట్లా మొత్తం ఉంది. సో ఇది వస్తే మనకి మొత్తం ఒక చెట్టు నిండా ఇట్లా రెడ్గా ఫ్లవర్స్ అట్లా వచ్చి ఉంటాయి కాయలు. సో గులాబీలు అయితే ఉన్నాయి మంచిగా. సో ఇది ఒక రెడ్ ఉంది. తర్వాత ఇది లైట్ పింక్లో బటన్ రోజ్ అంటారు కదా, అట్లా ఎక్కువగా వస్తాయి. అవి ప్రస్తుతానికి లేవు, బట్ ఇది వైట్. ఇది దీని పక్కన ఇక్కడ వైట్ది ఉంది, ఇది రెడ్. అక్కడ ఇంకొక చోట మన నాటు గులాబీ ఒకటి ఉంది రెగ్యులర్ది, అదే. ఇది ఒకటి మన ఇది స్టార్ ఫ్రూట్. ఫస్ట్లో మనం దీంట్లో తీసుకొచ్చినప్పుడు, నర్సరీలో తీసుకొచ్చినప్పుడు ఒకటో రెండో కాయలతో వస్తాయి. మరి వాళ్ళ దగ్గర ఎలా కాస్తాయో తెలియదు కానీ ఫస్ట్ అసలు చిన్న వాటికే కాయలు వచ్చేసి ఉంటాయి. అలా వచ్చినటువంటి కాయల్లో ఉన్న సీడ్స్ నుంచి వచ్చిన మొక్క ఇది. సో ఆ మొక్క ఇప్పుడైతే బాగా పెరిగింది, చక్కగా వస్తుంది. మరి దీనికి ఎప్పుడు వస్తుందో కాయ, కానీ ఇది ఒకటి మేము వెయిట్ చేస్తున్నాం రెగ్యులర్గా. అది దాని తర్వాత ఇక్కడ వస్తే మీకు ఇంకొకటి ఇంట్రడ్యూస్ చేయాలి, కొత్తది మన దగ్గర. ఇది అంతకుముందు లేనిది. ఇది వెల్వెట్ బీన్స్ అంటారు ఇవి. సో చిక్కుడులోనే డిఫరెంట్ వెరైటీస్, ఎన్నో రకాల బీన్స్ ఉన్నాయి. దీని ఆకులు ఇవి వెల్వెట్ బీన్స్. ఇవి ఇక్కడ వస్తే మీకు ఇదేంటంటే దొండ దాంతోపాటు కలిసి పెరుగుతుంది. ఇట్లా గుత్తులుగా వస్తాయి, చిక్కుడు షేప్లో ఉంటాయి. ఇది పైన మీకు ఇట్లా ఒక సాఫ్ట్గా ఉంటుంది దీని టెక్స్చర్ అంతా. దీన్ని మనం కట్ చేస్తే లోపల కొంచెం ఎక్కువగా బీన్స్, కొంచెం లావు అయినటువంటి బీన్స్ వస్తాయి. మీకు చూస్తే సైజెస్ డిఫరెంట్ సైజెస్ ఉన్నాయి. ఇప్పుడు మీకు ఇక్కడ ఒకటి కనిపిస్తుంది, దీనికంటే కూడా ఇంకా పెరుగుతుంది. సుమారుగా ఇక్కడ దాకా కూడా వస్తుంది. ఇది ఇక్కడ ఉంది ఇంకొకటి. ఇది చూడండి, ఇది పెద్దగా అయింది. సో ఇట్లా మనకి కొంచెం పెద్దగా వస్తే అది ఓపెన్ చేస్తే మనం ఈ ఆకులు కూడా ఇట్లా ఫుల్గా పెద్దగా వస్తాయి. ఇది వచ్చి కంకి, ఇది పూలాగా వస్తుంది. ఇక్కడ నుంచి ఇట్లా కంకిలాగా వస్తాయి. అది. సో అది వెల్వెట్ బెంజ్. యాక్చువల్గా అయితే ఇది పందిరి వేసాం, ఇది ఫుల్గా పాకి ఉన్నది పైన. అంతకుముందు వరకు ఇది స్ప్రెడ్ అయింది. ఇప్పుడు పూలు అవన్నీ వచ్చి ఇట్లా కంకులు ఉన్నాయి. ఇట్లా అట్లీస్ట్ ఒక 5-6 ప్లేసెస్లో కాయలు ఉన్నాయి మనకి, అవి తీసుకోవచ్చు. ఇంకా అప్డేట్లు ఇక్కడ మనకి వంకాయ ఉన్నాయి. ఈ బ్యాక్ సైడ్ ఇక్కడ ఉన్నాయి. ఇవి బాపట్ల వంకాయ అంటారు చూడండి, అట్లాంటి వంకాయ. ఇది పొడుగు వంకాయ విత్ అట్లా గుత్తులుగా వస్తాయి అన్నమాట. అవి పిందెల్లాగా ఉన్నాయి, ముందుకి వెనకాలకి అట్లా అన్నీ ఉన్నాయి. అవి సో ఇట్లా దీని పక్కన మనకి అది ఇంకొక వంకాయ అక్కడ ఉంది. దీని తర్వాత స్పెషల్గా
దీని గురించి చెప్పాలి. ఇది ప్రతిభా సుబ్బారావు గారు మన గ్రూప్స్లో ఉన్నారు. వాళ్ళు చిలుకూరు ఫామ్ విజిట్ అయినప్పుడు ఇచ్చారు. ఇది రెడ్ కలర్ ఆకు ఉన్నటువంటి గోంగూర. అది అసలు ముందు గోంగూర దాన్ని మనం వండుకోవడానికి వాడుకోవడం కాదని చూడడానికి మాత్రం భలే బ్యూటిఫుల్గా ఉంది. చాలా మంచి కలర్ఫుల్గా ఒక సైడ్కి ఉంది. సో దీన్ని అందుకని అలా ఉంచాం. ఇది మేబీ దీని తర్వాత దీనికి వచ్చే విత్తనాలతో దీన్ని ప్రాపగేట్ చేయాలి. ప్రస్తుతానికైతే ఇది ఒకటే వచ్చి ఉంది. ఇది చాలా కలర్ఫుల్గా చాలా బాగుందన్నమాట. ఇంకా దీని దగ్గరికి వస్తే ఇది అసలు యాక్చువల్గా ఏంటంటే కింద ఒకటే అంతకుముందు మనకి క్యాప్సికమ్ మొక్క ఉండేది. ఆ క్యాప్సికమ్ మొక్కకి కొంచెం సపోర్ట్ కావాలని చెప్పి ఎగ్జిస్టింగ్ మునగ చెట్టు ఉంటే దాంట్లో ఉన్న ఒక పుల్ల కొంచెం ఇంతది స్ట్రాంగ్గా ఉంటే అది ఎరగదీసి ఇక్కడ దాన్ని సపోర్ట్గా పెట్టాం. ఆ క్యాప్సికమ్ కొద్ది రోజులు అయిన తర్వాత అది పోయింది. చివరికి దీనికి ఆల్రెడీ చిగుళ్ళు వచ్చేసి ఇది ఇంత పెద్దది అయిపోయి దీనికి ఆల్రెడీ పోత వచ్చేసింది. సో మన దగ్గర మునగ ఆల్రెడీ ఉంది. ఆ మునగ చెట్టుకి ఆల్మోస్ట్ దాని సైజ్ వచ్చేసి ఎర్లీగానే దీనికి పోత వచ్చేసింది. అది ఇప్పుడున్న మునగ చెట్టు కూడా ఆల్రెడీ ఫుల్గా కాయలు ఉన్నాయి. మీరు ఇప్పుడు చూసారంటే ఇక్కడ అంతా దీనికి కనిపిస్తుందో లేదో ఓపెన్లో ఉంది. సో ఆ పైన అన్నీ మీకు మునగ చెట్టు ఇంకా గట్టిగా ఒక 2-3 రోజుల్లో అన్ని కాయలు రెడీ అయిపోతాయి ఆల్మోస్ట్. అది తర్వాత టమాటాలు వచ్చినాయి బాగా. ఇక్కడ చూపిస్తాను చూడండి. దీంట్లో ఈ చెట్టుకైతే ఇది టమాటాల బరువుకే వంగిపోతుంది. ఆల్మోస్ట్ ఈ 1-2 చెట్ల నుంచి ఒక 1/2 kg దాకా వచ్చేటట్టుంది. దీని నిండా ఉన్నాయి. తర్వాత ఇక్కడ వెనకాల ఇంకొక ఇది ఉంది. దీనికి కూడా ఫుల్గా ఉన్నాయి. అది రైట్. ఇంకా దాని తర్వాత వస్తే సో ఇక్కడ మనకి ఇది జినియా. ఇది దీంట్లో మెయిన్గా ఇది అంతకుముందు ఒకటి మల్టీ లేయర్ లాగా వస్తుంది. ఇది ఇక్కడ ఉంది చూడండి. ఇది మల్టీ లేయర్ లాగా ఒక 3-4 లేయర్ల పైన ఉంటాయి. సో దాంట్లోనే ఒకే దాంట్లో ఇప్పుడు మనకి డిఫరెంట్ కలర్స్ ఉన్నాయి. ఇది ఆరెంజ్, తర్వాత లైట్ ఒక రకమైన ఎల్లో, అండ్ దెన్ పింక్, ఇట్లా ఇవన్నీ దీంట్లో ఈ టబ్లో ఓన్లీ జినియాలే పెట్టాము. సో చక్కగా వస్తున్నాయి అవన్నీ కలర్ఫుల్గా. దాని తర్వాత వచ్చి మనకి ఇప్పుడు ఇందాక చెప్పాను కదా గోంగూర ఉందని. సో ఇక్కడంతా ఈ సెక్షన్ అంతా గోంగూర సెక్షన్ ఇది. సో దీంట్లో సో ఇక్కడ ఈ ఏరియా మొత్తం గోంగూర. ఇప్పుడు ఇదంతా కోస్తే మనకి మంచిగా చట్నీ చేసుకునేంత వస్తుంది గోంగూర. ఈ ఏరియా అంతా గోంగూర. మీకు గోంగూర పూలు కూడా కనిపిస్తున్నాయి కదా. ఇది గోంగూర. ఇది ధనాసు గోంగూర అంటాము. తర్వాత వచ్చి మీకు ఇంకొక ఇక్కడ పపాయ ఉంది. ఇది చూడండి, మీకు ఇది చాలా చిన్న ఇదే ఉంది. ఆల్రెడీ మనకి పిందెలు కనిపిస్తున్నాయి ఇక్కడ దీంట్లో. ఇది ఎందుకంటే ఈ డ్రమ్ సైజు దానికి ఉన్నటువంటి బలం వల్ల ఉంది. సో మోస్ట్లీ మనకి గార్డెన్ వేస్ట్ ఏదైతే వస్తుందో ఆ వచ్చినటువంటి గార్డెన్ వేస్ట్ మొత్తాన్ని మనం ఈ డ్రమ్లో వేసి దాంట్లో కొంచెం ఈ ట్రైకోడర్మా ఇట్లాంటివి కొన్ని పురుగులు అవి రాకుండా అవి వేసుకొని ఈ మంచి సాయిల్ కొంచెం ఒకరు మిక్స్ చేసుకొని సాయిల్ మిక్స్ చేసుకొని అందులో పెట్టింది ఇది. సో దానివల్ల ఇది చూడండి సైజ్ కానీ దీని గ్రోత్ కానీ ఆకులు కానీ ఎంత హెల్తీగా ఉన్నాయో. ఇది చక్కగా చాలా ఎర్లీగా దీనికి పోత వచ్చేసింది. అది సో గోంగూరకు వస్తే ఇక్కడ కూడా ఉంది ఇటువైపు కూడా. ఇక్కడేమో ఇది సొర ఇప్పుడిప్పుడే వస్తుంది. దీనికి కొంచెం ఈ స్ట్రక్చర్ అంతా మాడిఫై చేయాలి. హాఫ్ వే త్రూ ఉన్నాను చెప్పాను కదా లాస్ట్ టైం. మొన్న ఈ వానల తర్వాత మార్చే వాటిల్లో ఇది కూడా ఒకటి. సో మోస్ట్లీ ఈ ఫ్రేమ్స్ అవన్నీ కూడా మార్చాలి. ఇక్కడ మనకి మీరు చూస్తున్నటువంటిది లైట్ పర్పుల్ షేడ్ అన్నటువంటి శంకు. ఇది కూడా ఫామ్ విజిట్లో ప్రమీల గారు ఇచ్చినటువంటి సీడ్స్ నుంచి వచ్చింది. అది చాలా బాగుంది, చాలా డెలికేట్గా ఉంది చూడటానికి కూడా. అండ్ దెన్ మన దగ్గర ఇక్కడ ఒక వంగ చెట్టు ఉంది. ఇది డ్రమ్లో ఉండటం వల్ల ఇది ఒక వంగ చెట్టు ఒకటే ఉంది, అందుకని చాలా స్ట్రాంగ్. మీకు అంతకుముందు గుర్తులేదు, వైట్ కలర్ వంగ అక్కడ లాస్ట్ టైం వేరే డ్రమ్లో పెట్టాం. అసలు అది ఒక్కటే పెడితే చాలా బలంగా వచ్చి బ్రహ్మాండమైన నీళ్ళు ఇచ్చింది. ఇది వైట్ కాదు, ఇది నార్మల్. ఇది కూడా అట్లాగే చక్కగా బలంగా వస్తుంది. అండ్ దెన్ మీకు చూస్తే నెక్స్ట్ ఇక్కడ మల్లె ఉంది. దీంట్లో 2 రకాల మల్లె ఉన్నాయి. ఇది బొండు మల్లె ఈ వెనకాల ఉంది, అండ్ ఇక్కడ వచ్చి ఇదేమో తీగ మల్లె. ఈ 2 కూడా మొన్న మధ్య ఫుల్గా ప్రూన్ చేస్తే ఆల్మోస్ట్ టు ది కోర్
బాటమ్కి అన్నీ తీసేసి ఫ్రెష్గా అన్ని ఆకులు తీసేసి ప్రూన్ చేసాము. ఇప్పుడు చక్కగా వచ్చేసి పూలు కూడా పూస్తున్నాయి ఇవి మళ్ళీ. కోర్స్ ఇది మందార, మంచిగా ఎప్పుడు నిండా చక్కగా పూలు ఉంటాయి, వెల్కమ్ లాగా ఉంటుంది ఇక్కడ. అది సో ఇది ఇక్కడ మీ గోంగూర చూస్తే ఇక్కడ కూడా ఉంది. ఇట్లా గోంగూర అయితే ఆల్మోస్ట్ ఈ గార్డెన్లో అక్కడ అంతా అన్ని చోట్ల స్ప్రెడ్ అయ్యింది. ఇలా ఇవి మన అప్డేట్స్ ఇవాళ. సో దీనిలో చూస్తే మన దగ్గర ఇక్కడ ఒక నాటు గులాబీ, ఇది మనం ఎప్పటి నుంచో మన దగ్గర ఉంది. అసలు ఎప్పుడు చూసినా ఆల్మోస్ట్ ఒక 1/2 డజన్ ఫ్లవర్స్ ఉంటాయి. దీనికి ఇప్పుడు ఇంకా మొన్న వర్షాల తర్వాత ఇది కూడా కొన్ని ముదిరిపోయినవి అట్లాంటివి కట్ చేసేస్తే ఇప్పుడు అసలు ఆ ఫ్రెష్గా మొన్నటిదాకా చూస్తే అసలు ఈ కింద ఉన్నటువంటి ఆకులన్నీ కూడా ఒక డార్క్ పర్పుల్ కలర్లో ఉండే ఒక మెరూన్ కలర్లో ఈ చిగుళ్ళు ఇప్పుడు ఇక్కడ ఉన్నాయి చూడండి. ఇట్లా అంత కలర్లో ఇదంతా అసలు చెట్టే మంచి ఫ్లవర్స్ లాగా ఉండింది. ఇప్పుడు చూస్తే అవన్నీ గ్రీన్ అయ్యి ఆ పైన ఫ్లవర్స్ వచ్చినాయి. సో ఇట్లా మన అప్డేట్స్ అన్నీ ఉన్నాయి. ఐ హోప్ యూ ఆల్ లైక్ ఇట్. చెప్పాను కదా, రేపు నెక్స్ట్ షిరిడి రిలేటెడ్ ఒక ట్రిప్ గురించి మీకు డీటెయిల్స్ ఇస్తాను. ఎక్కువ మొక్కలు తెల్లకపోయాము షిరిడి నుంచి, బికాస్ దాట్ వాజ్ అ వెరీ హెక్టిక్ షెడ్యూల్. పైగా విపరీతంగా వాన కూడా ఉండింది. కానీ చాలా ఇంపార్టెంట్ ఇన్ఫర్మేషన్ ఉంది, జస్ట్ కీప్ వాచింగ్. అది మాత్రం మిస్ అవ్వద్దు. దోస్ హూ లవ్ టు డ్రైవ్, మీరు అది ఖచ్చితంగా తెలుసుకొని తీరాలి. సో అది మన నెక్స్ట్ టైం వీడియోలో ఆ డీటెయిల్స్ చెప్తాను. ఇప్పుడైతే ఈ అప్డేట్స్లో కొన్ని మార్పులు చేసాము. మేబీ మళ్ళీ నెక్స్ట్ వీకెండ్ ఇంకొన్ని పనులు చేసేసుకుంటే మన గార్డెన్ మళ్ళీ బ్యాక్ టు నార్మల్ పాత స్టేజ్కి వెళ్ళిపోతుంది. ఎందుకంటే వానలకి బాగా దెబ్బతిన్నాయి. ఐ హోప్ మీ అందరి గార్డెన్స్ కూడా అట్లాగే చిన్నవి ఏవో మార్పులు చేర్పులు చేస్తుంటారు. అండ్ ఇట్లాంటివి ఏమన్నా మీకు ఇందులో నచ్చి లేదు యూ హ్యావ్ ఎనీ అదర్ సజెషన్స్, మీ గార్డెన్స్లో మీరు ఏమన్నా మార్పులు చేస్తున్నారా, లేకపోతే ఎట్లాంటి ప్రాబ్లమ్స్ వచ్చినాయి మీకు, ఇవన్నీ కామెంట్స్లో చెప్పండి. సో మనం ఇలా ఒకరికొకరు తెలుసుకుంటేనే ఏదైనా మంచి టిప్ ఉంటే ప్లీజ్ షేర్ చేయండి, సో దట్ వీ ఆల్ కెన్ ఇంప్లిమెంట్ దోస్ థింగ్స్. ఇట్లా మనకి ఈ సీజన్ నుంచి ఇక్కడ నుంచి కొంచెం వర్షాలు తగ్గినాయి కాబట్టి ప్రాపర్గా అరేంజ్ చేసుకుంటే చక్కగా ఉంటుంది చూడటానికి. ఈవినింగ్ మంచి వెదర్ ఇది, ఇక్కడ నుంచి హాయిగా ఈవినింగ్ కాసేపు కూర్చోవాలంటే బాగుంటుంది. షేర్ యువర్ టిప్స్ ఇఫ్ యూ హ్యావ్ ఎనీ. And for now, these are the updates, and see you again in the next video. And please don't forget to subscribe, like and share. Thank you.